މި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ފެންނަން ހުރި ހަގީގީ ބައެއް ހާދިސާތަކާ ހާލަތްތަކުގެ މައްޗަށް ތައްޔާރުކޮށް ހުށަހަޅައިދޭ ޕްރޮގްރާމެއް. މިފަދަ މިސާލުތަކުން ޢިބްރަތް ލިބިގަނެ، މުޖްތަމަޢުގަ ހިނގާ ނޭދެވޭ ކަންކަމާމެދު ފިކުރުކޮށް، އެކަންކަން ހަމަމަގަށް އެޅުވުމުގަ ޢަމަލީ ގޮތުން ބައިވެރިވުމަށް ހިތްވަރުދީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަކީ އޯގާތެރި، އެކަކު އަނެކަކަށް އިޙްތިރާމްކުރާ، ލޯތްބާ، ކުލުނުވެރިކަމާ، އަޚުވަންތަކަމަށް އިސްކަންދޭ ބަޔަކު ދިރިއުޅޭ މުޖްތަމަޢަކަށް ހެދުމަކީ އަޅުގަނޑުމެންގެ މަޤްޞަދު. މި ޕްރޮގްރާމްގަ ދައްކާ މަންޒަރަކުން ވިޔަސް، އަދި ފޮނުވާ އަޑަކުން ވިޔަސް އެއްވެސް ފަރުދަކަށް އެ ކަމެއް އަމާޒުކުރުމަކީ އަޅުގަނޑުމެންގެ މަޤްޞަދެއް ނޫން. މި ޕްރޮގްރާމްގަ ދައްކާ ބައެއް ވާހަކަޔާ މަންޒަރުތަކަކީ ފުން އިޙްސާސްތަކަކާ އަސަރު ކުރުވާފާނެ ވާހަކަތަކެއް ކަމުން، މި ޕްރޮގްރާމް އަމާޒުކުރެވެނީ ބޮޑެތި މީހުންނަށްކަން ވެސް ބައްލަވާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އަދި މި ޕްރޮގްރާމް ބެއްލެވުމަށް ސްޓޫޑިއޯގަ މިވަގުތު މި ޕްރޮގްރާމުގަ ބައިވެރިވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާޔާ ހެޔޮއެދުންތައް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަކީ މި ރާއްޖޭގަ މީހުން އާބާދުވެ ދިރިއުޅޭތާ 2500އެއްހާ އަހަރު ވެފާވާ ރާއްޖެ. އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ޒިޔާރަތްކުރާ މީހުން، ފަތުރުވެރިން އަބަދުވެސް ރާއްޖެއާމެދު ބުނަމުން ގެންދަނީ މީ ދުނިޔެމަތީގެ ސުވަރުގެ ކަމަށް. މައިގަނޑު ދެ ސަބަބަކަށްޓަކާ. އެއް ސަބަބަކީ ދިވެހިރާއްޖެއަށް ލިބިފާވާ ޤުދުރަތީ ރީތިކަން، ހިތްގައިމުކަން. އަނެއް ސަބަބަކީ ރާއްޖޭގަ ޒަމާނުއްސުރެ އޮތް އަމާންކަމާ އެއްބައިވަންތަކަމާ، އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބަޔަކު އަނެއްބަޔަކަށް ބަހައްޓާ އޯގާވެރިކަމާ ކުލުނުވެރިކަން. މިކަން މިހެން އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބަލާލީމަ ފެންނަ ފަދަ ބައެއްކަހަލަ ނޭދެވޭ ކަންކަން އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރިކަން އެއީ ހަގީގަތެއް. އާދެ، އޭގެ ތެރޭގަ އަންހެނުންނަށް ކުރެވޭ ނޭދެވޭ ހާނީކަތަކާ، އަނިޔާތަކާ، ކުޑަކުދީންނަށް ކުރެވޭ ގޯނާތަކާ އަދި އެނޫންވެސް ބައެއް ކަންކަން ހުރިކަން އަޅުގަނޑުމެން ޤަބޫލުކުރަންޖެހޭ. އަދި މި ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ބަލާލަނީ މިގޮތުން ހިތުގެ އެންމެ ފުން މިނުން އަޅުގަނޑުމެން އެ މައްސަލަތަކާމެދު ވިސްނާލަން ޖެހޭނެ ކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ ބައެއް ކަންތައްތަކުގެ މައްޗަށް. ތިޔަބޭފުޅުން ހިތުގެ އެންމެ ފުންމިނުން މި ޕްރޮގްރާމަށް ސަމާލުކަން ދެއްވާ، މި ނުކްތާތަކާމެދު ވިސްނާވަޑައިގެން ހޭލުންތެރިކަމަކަށް އަޅުގަނޑުމެންނަށް އާދެވިއްޖިއްޔާ، މި ޕްރޮގްރާމުގެ މަޤްޞަދު ޙާޞިލްވީ. އަނެކުންގެ ސަލާމަތާ ބެލުމެއްނެތި ދުއްވުމާ، ސަކަރާތުގެ ގަސްތުގާ ގިނަވެއްޖެ ހަނގާކުރުން، ގެއްލުންވެ ފުރާނަޔާ ދާ ކަންކަން ރޭވުމާ، އެކި ޒާތުގެ ގެވެށި އަނިޔާ އިތުރޭ ވެދަނީ ކުރުން. ވޭތޯ އޭނަ ޖާ އުޅެމާ އިސްނެގުމަކުން. ހޭލާ ތިބެ ހޭލައްވާ އާ ފެށުމަކުން. މީ ކުރާ އާދޭހެކޭ ހިތުގެ ފުންމިނުން. މީ ކުރާ އާދޭހެކޭ ހިތުގެ ފުންމިނުން. ވެށި ކިލަނބުވަމުންދަނީ އެކި ހިތްދަތި ކަންކަމުން. އިވި ޚަބަރުތަކުން ދަނީ ހެކި ހާމަވެ ފެންނަމުން. އެއްފަދަވެ މިއަދު ވަނީ އާދައިގެ މި ކަންކަމާ، ކަންބޮޑުވާ ކަތަކު ނެތް ހެޔޮވާނެހޭ ވިސްނަމާ. ވޭތޯ އޭނަ ޖާ އުޅެމާ އިސްނެގުމަކުން. ހޭލާ ތިބެ ހޭލައްވާ އާ ފެށުމަކުން. މީ ކުރާ އާދޭހެކޭ ހިތުގެ ފުންމިނުން. މީ ކުރާ އާދޭހެކޭ ހިތުގެ ފުންމިނުން. އާދެ، މުޖުތަމަޢެއްގެ ޅެންވެރިކަމަކީ ނުވަތަ އެތަނެއްގަ ކިޔޭ ލަވަތަކަކީ އެ މުޖުތަމަޢެއްގެ ޙާލު ބަޔާންކޮށްދޭ އެއްޗެއްކަމުގައިވޭ. އަޅުގަނޑު ހިތުން ދެންމެ އަޅުގަނޑުމެންނަށް އިވިގެން ދިޔަ ލަވައިން ވެސް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމުގަ މި އަޅުވާލާ ނުކުތާޔަށް އިޝާރާތްތަކެއް ދީފި. އާދެ، ދިރާސާތަކުން ދައްކާ ގޮތުން، ޚާއްޞަކޮށް ޖެންޑަރ މިނިސްޓްރީގެ ދިރާސާތަކުން ދައްކާ ގޮތުން، ރާއްޖޭގެ 15 އަހަރާ 49 އަހަރާ ދެމެދުގެ ކޮންމެ ތިން އަންހެނަކުން އެއް އަންހެނަކީ އުމުރުގެ ކޮންމެވެސް ހިސާބެއްގަ ޖިސްމާނީ ނުވަތަ ޖިންސީ ހާނިކައެއް ލިބިފައިވާ އަންހެނެއް. އާދެ، މީ އަޅުގަނޑުމެންގެ ކުރެވެމުންދާ ދިރާސާތަކުން ފެންނަ ހަގީގަތްތަކެއް. އެހެންވީމާ، މި ހަގީގަތްތަކަކީ އަޅުގަނޑު ހިތުން ހިތުގެ އެންމެ ފުންމިނުން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ ކަންތައްތައް. އާދެ، މި އަނިޔާ ލިބޭ ގޮތަށް ބަލާއިރު، ގޭގެ ތެރެއިން، ތިމާގެ މީހުންގެ ތެރެއިން، އަދި ބައެއް ފަހަރަށް ފިރިމީހާގެ ކިބައިން ވެސް މިފަދަ އަނިޔާތައް ބައެއް އަންހެން ބޭފުޅުންނަށް ތަޙައްމަލް ކުރައްވަން ޖެހިފައިވޭ. އަޅުގަނޑު މަންމަޔާ ދެމީހުން އުޅުނީ މާލޭގަ ކުރިނބީ ހަމީދު ގޭގަ. ދެން އެގޭގަ އުޅެމުން ދިޔައީ އިލްޔާސް ކިޔާ މީހެއްގެ ވަޑާންގެއަށް ދޮންބައްޕަ ދިޔައިރު އެ ފިރިހެން މީހާސް އުޅެނީ އެތާނގަ. ދެން ދެމީހުން، ދޮންބައްޕަޔާ އޭނަޔާ ވަރަށް ރައްޓެހި ރައްޓެހިވެގެން އައީ ގެޔަށް. އައިސް ގެޔަށް އައުމުގަ އަޅުގަނޑު ފެނުނީ. ފެނިގެން އެތަނުން ރައްޓެހިވީ. ރައްޓެހިވެގެން ދެން އޭރު ނުކުރޭ އަނިޔާއެއް. ރައްޓެހިވިތާ ކުރީކޮޅު ނުކުރޭ އަނިޔާ. ދެން ގޮވައިގެން ރާއްޖެތެރެއަށް ދެވުނީމަ ދެން އަނިޔާ ކުރަން ފެށީ. އެ އަޅުގަނޑާ މީހަކު އަނގައިން ވެސް އަނިޔާ ކުރަން. ޚިތާނު ކުރަން ދިޔަ މީހާ ވާހަކަ ދައްކާތީވެ އެތަނުން އަހްމަދު އަނިޔާ ކުރަނީ. ކޮންމެ ރެޔަކުވެސް މަންމަމެންނާ ދުރަށް ގެންގޮއްސަ ވަރަށް އަނިޔާ ކުރި. އަޅުގަނޑު ކޮއްޕާލާ ވައްޓާލާ އަޅުގަނޑު މޫނުމަތީގަ ޖަހާ އެކަހަލަ އަނިޔާތައް ކުރަނީ. އަޅުގަނޑު ދެން އޭނަޔާ އިނދެގެން 25 އަހަރު ވަންދެން އުޅުނީ. އުޅުން އިރުގަސް ހަމަ ކޮންމެ ކުއްޖަކަށް ބަނޑުގަ ރިއްސާއިރުސް އަޅުގަނޑު އިންނަނީ ގޭން ނެރެފަ. އަޅުގަނޑު އެ ދުވަސް ހިތަށް އަޔަސް އަޅުގަނޑު މިއަދު ވަރަށް އަސަރު ކުރޭ. ބައެއް ވެއްޖެ އަޅުގަނޑު ދަރިންނަކާވެސް އަޅައިލަނީ އެއްނު. ކޮންމެ ކުއްޖަކު ކޮންމެ ކަމަކު ބުނާނަސް ބުނަނީ އަޅުގަނޑު ތިމަންނާ ވެސް ބޮޑުވީ ކާށި ކެވަކަށް ކާށި ފުއްޗަކާ ކައިގެންނޭ މި އެގޮތަށް ގެންގުޅެވި އެގޮތަށޭ ތިމަންމެން ދަރިން ވެސް ގެންގުޅޭ. ހަދާ ގޮތަކީ ބޮލު އިސްތަށިގަނޑުގަ ދަމާފަ، ބޮލު އިސްތަށިގަނޑުގަ ހިފާފަ ދަމާފަ ގެންގޮސް ބަނޑުން ވައްޓާލާފަ ބުރަކަށީގަ އިށީނދެފަ، އަނެއް އިސްތަށިގަނޑު އަތަށް އޮޅާލާފަ ކުއްލި ޖަހަނީ އެއަތް މިއަތަށް ވާ ގޮތަށް. އެތަންތަން ފެންނާނެ ވަރަށް ގިނަ މީހުން ވެސް ތިބޭނެ. އެކަމް އަޅުގަނޑަކީ ބީރައްޓެއްސެއް ކަމަށް ވާތީ އަޅުގަނޑަށް އެހީތެރިވާނެ ހަމަ އެއްވެސް މީހަކު ނެތް އެ ރަށަކުވެ. އަޅުގަނޑު އުޅުނީ ވަރަށް އެކަނިވެރިކޮށް. އަޅުގަނޑަކަށް އެހީތެރިވާނެ އެކަކު ވެސް ނާދޭ. އަޅުގަނޑަށް އަނިޔާ ކުރާތަން ފެންނަސް އެންމެން ވެސް ދަނީ ދުރަށް. އަޅުގަނޑަށް ހެޔޮއެދޭ ހަމަ އެކަކުވެސް އެ ދުވަހު އެ ރަށަކު ނެތް. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑަކީ މިއަދު ނަފްސާނީ ބަލި މީހަކަށް ވެފަ މިއިނީ. އަޅުގަނޑު މޫނުމަތީގަ ޖަހާ މޫނުމަތިން ލޭ ފައިބާފަ ހުންނަ ތަން ވެސް ހަމަ މީހުންނަށް ފެންނާނެ. މި އައިނު އަޅަން ޖެހުނު އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް އަޅުގަނޑުގެ ކުރި އަނިޔާ. އަޅުގަނޑު ލޯމަތީ ޖަހާ ލޮލަށް ލޭ އެރީމަ އެ ދެން ކާކުތޯ އަޅުގަނޑަށް ފަރުވާ ކޮށްދޭނެ އެކަކު ވެސް ނެތް. ހައްތާވެސް އެ ކުދިންގެ ހައްގުގަ، ކުޑަކުދިން ވީމަ ހުންނަނީ. އެ ކުދިން ބަލާނެ، އަޅާލާނެ ބައްޕަޔަކު ވެސް މަންމަޔަކު ވެސް އެތާގަ ނެތި. ހެނދުނު ގޮދަން ރޮށީގެ ކޮންމެ ކުއްޖަކަށް ހުނިލީ ރޮއްޓަކާ މުށިމަހުގެ ގަރުދިޔަކޮޅެއް ކައްކައި، ގަރުދިޔަކޮޅަކަށް ކާންދީފަ އަނެއް ދުވަހުގެ ހެނދުނު ވަންދެން އެ ކުދިންނަށް އެގޮތަށް. އަނެއްކާވެސް އަނެއް ދުވަހުގެ ހެނދުނު އަޅުގަނޑު އެ ކުދިންނަށް ހަމަ އެގޮތަށް ހުނިލައިގެން ފިހާ ރޮއްޓަކާ ގަރުދިޔަކޮޅަކަށް ކާންދޭން އެގޮތަށް އަޅުގަނޑު އުޅެނީ. އެކަމަކުވެސް އަޅުގަނޑު ފިރިމީހާ ބުނޭ އެއީ އެންމެ ރަނގަޅު ގޮތޭ. އެރަށު ކޯޓަށް ދިޔައިމަ އެމީހުން ބުނީ 200 ރުފިޔާ ދިނީމޭ ވަރިވެވޭނެ. ބުނީމަ އަޅުގަނޑު ބުނީ 200 ރުފިޔާ ދީގެން އަޅުގަނޑަކަށް ވަރިއެއްވެސް ނުވެވޭނެ، އަޅުގަނޑަކަށް 200 ރުފިޔާ ވެސް ލިބޭނެ. ބުނީމަ އެމީހުން ބުނީ އެހެން ވެއްޖަކާ ނުވާނެ. ދެން އަޅުގަނޑު ބުނީ އެހެން ވެއްޖެ އަޅުގަނޑު ދާނީ މާލެ ގޮސް، މާލެ ކޯޓަށް އެކަން އަންގާނީ. ދެން އަޅުގަނޑު މާލެ އައީ، މާލެ އައިސް އަޅުގަނޑު އެއްފަހަރު ކޯޓަށް ފޯމު ލީމަ ގާޒީ އަޅުގަނޑަށް ދިމާއަށް ބުނީ، ފިރިމީހާޔަކަށް ނޯންނާނެ ހުއްދަ ނޫން އެއްވެސް ކަމެއް އަނތްބެއްގެ ފަރާތުން. އެކަމް އަޅުގަނޑު ބުނީ ނޫނެކޭ ފިރިންނަށް ވެސް ހުއްދަ ނޫން ކިތަންމެ ކަމެއް ހުންނާނެ، ހުއްދަ ނޫން ދުވަސްތައް ވެސް އަންނާނެޔޭ. ބުނީމަ ބުނީ ނާންނާނެ. ކިޔާފަ އެ ގާޒީ ވެސް އަޅުގަނޑަށް އެކަމުން ސަލާމަތްވެވޭނެ ހަމަ އެއްވެސް ގޮތެއް ހަދައެއް ނުދިން. ދެން އަޅުގަނޑު އިސް ގާޒީއަށް ލީ ސިޓީއެއް. ލާފަ އިސް ގާޒީ ކައިރި އަޅުގަނޑު ބުނީ އަޅުގަނޑު ވަރިކޮށްދޭށޭ، މީ އަޅުގަނޑަކަށް މި މީހާ އެކީގަ ނޫޅެވޭނެޔޭ. އަޅުގަނޑަށް ވަރަށް އަނިޔާ ކޮށްފައި ހުރީ، އެހެންވީމަ އަޅުގަނޑަކަށް ނޫޅެވޭނެ. ބުނީ އަޅުގަނޑު މިއަދު ވަނީ ނަފްސާނީ ގޮތުން ބަލި މީހަކަށް ވެފައޭ. ބުނީމަ ބުނީ ޑޮކްޓަރުގެ ސިޓީތަކާ އެއްޗެހި ގެންނާށޭ. ބުނީމަ އަޅުގަނޑު ދިޔައީ ސިޓީތައް، ހުރިހާ ސިޓީއެއް، އީޝްވަރަންގެ ހުރިހާ ސިޓީއެއް ހިފައިގެން ދިޔައީ. ދިޔައިމަ ގާޒީ އަމިއްލައަށް ސިޓީ ލިޔެފަ އަޅުގަނޑު އިސް ގާޒީ އަޅުގަނޑުގެ ވަރި ނަގައިދިން. ކުދިންނަށް ވިސްނައިދީފަ އިންނަނީ އަޅުގަނޑަކީ ވަރަށް ނުބައި މީހެއްގެ ގޮތުގަ. އަޅުގަނޑަކީ އެ ކުދިންނަކަށް، އެ ކުދިންގެ މައްޗަށް އެއްވެސް ރަހުމެއް ހުރި މަންމައެއް ނޫން ކަމަށް، މަންމަޔަކީ ނުބައިކަމުން ދަރިން އުކާލާފަ ދިޔަ މަންމައެއްގެ ގޮތުގަ އެ ކުދިންނަށް ވިސްނައިދީފަ ހުރީ ވެސް. އެ ކުދިންނަކަށް ނެތް އެއްވެސް ކަމެއް މަންމަޔަކީ ރަނގަޅު މީހެއްގެ ގޮތުގެ އެއްވެސް ކަމެއް އަންގައިދީފަކާއި. އެގެއިން ނެރެލީމަ ގޮސް ދެން އުޅުނީ ފަޅު ގެއެއްގަ. ފަޅު ގެއެއްގަ އުޅުނު އަޅުގަނޑު ސިމެންތި ގަލެއް ބޯދަށު ލައިގެން. ތަޅުންގަނޑު މަތީ. އެގެއަކީ ގާއަޅާ ގެއެއް. ދެން އެކަމަކު އަޅުގަނޑަށް އެދުވަހު އެގޭ ބަލަހައްޓާ މީހާ ކައިރި ގޮސް އަޅުގަނޑު ބުނިން އަޅުގަނޑަށް އެ ގެ ދީފާނަން. އެ ބުނީމަ އެ މީހާ ބުނީ ގެ އެއްވެސް މީހަކަށް ނުދެމޭ. އަޅުގަނޑަށް ދެން ރޮވުނީ، ރޮވުނީމަ ދިން. އަޅުގަނޑަށް ދިނީމަ އަޅުގަނޑު އެގެ ކުނިކަހާލައިގެން ހަމަ އަނދިރީގަ ބައްތިއެއްވެސް ނެތް، ކަރަންޓުގެ އައްޔެއްވެސް ނެތް. ދެން އަޅުގަނޑު އެރޭ ތިން ރޭ ވަންދެން އެގޮތަށް ނިދާފަ ދިޔައީ މީހެއްގެ ކައިރިއަށް ގޮސް. މީހަކު ދިނީ ބާ ގޮދަޑިގަނޑަކާ، ގޮދަޑިގަނޑެއް ދިނީމަ އަޅުގަނޑު އެ ގޮދަޑިގަނޑުގަ ނިދަމުން. ދެން އަޅުގަނޑު އެއްބަނޑު މީހުން ތިބީ މާލޭގަ. އެމީހުންނަށް އެނގީމަ އެމީހުން ބުނީ އަންނާށޭ. ބުނީމަ އަޅުގަނޑު މިތަނަށް އައި، މި މާލެއަށް އައީ އަނެއްކާވެސް. މާލެއަށް އައިސް މާލޭގަ އުޅެމުން އޭރުގަ އަނގައިން ނުބުނެވޭ ވާހަކައެއް ނުދެއްކޭ، ހިތްދަތި ވެއްޖެ. ދެން އެމީހުން ދެއްކީ އޭޑީކޭއަށް، އޭޑީކޭއަށް ދައްކައިގެން ދެއްކީމަ އޭޑީކޭން ބުނީ ދައްކާށޭ ނަފްސާނީ ޑޮކްޓަރަކަށް. ބުނީމަ ޑޮކްޓަރަށް ދެން ދެއްކީ އީޝްވަރަންނަށް. އީޝްވަރަންނަށް ދެއްކީމަ އީޝްވަރަން ބުނީ ބޭސް ކީމަ ރަނގަޅުވާނެ. އަޅުގަނޑަށް ދެރަވެއްޖެކާ އަޅުގަނޑުގެ އަޑެއް ނުނުކުމޭ. އަޅުގަނޑު ހާސް. އަނިޔާ ކުރި ކުރުމުގަ އަޅުގަނޑު ބިންމައްޗަށް ވައްޓާލާފަ އެއަތަށް ބިންދަލަން ހިފި ބޮނޑީގަ މައިބަދައެއް އިންނަނީ، މައިބަދަ ކައިރީގަ އިންނަ ނާރެއް އިންނަނީ ފިތިފަ. އަޅުގަނޑު މިތަނުން ވަރަށް ގިނަ ޑޮކްޓަރުންނަށް ދައްކާފަ އެންމެ ފަހުން އަޅުގަނޑު އިންޑިއާއަށް ގޮސް އިންޑިއާ ޑޮކްޓަރަކަށް ދެއްކީމަ ޑޮކްޓަރު ބުނީ ލިބިފަ ހުރި އަނިޔާގެ ސަބަބުން މައިބަދާގެ ނާރެއް، މައިބަދައާ ގުޅިފަ އިން ނާރެއް ފިތެނީއޭ. އެހެންވެގެން އެވެސް އަޅުގަނޑަށް ހަމަ އުމުރު ދުވަހުގެ ބައްޔަކަށް ވެފަ މިހާރު މިއޮތީ. އަބަދު އެއަށްވެސް ބޭސް ކަނީ، ނަފްސާނީ ބައްޔަށްވެސް ބޭސް ކަނީ. އަޅުގަނޑަކީ މިއަދު ބަލި މީހެއް. އަޅުގަނޑު މިހެން މީހުންނަށް ފެންނަން ހުއްޓަސް އަޅުގަނޑަކީ ވަރަށް ބަލި މީހެއް. އަޅުގަނޑަށް އަޅުގަނޑު ފިރިމީހާ ކުދިންގެ ބައްޕަގެ ފަރާތުން ލިބުނު އަނިޔާއިން އަޅުގަނޑު ވަނީ މިއަދު ބަލި މީހަކަށް ވެފަ. އަޅުގަނޑު ހީކުރަން ދެން މިކަހަލަ އެ އަންހެނަކަށް އިތުރު އެހެން އަންހެނަކަށް މިކަހަލަ ހިތްދަތި ހިތާމަތަކެއް ނުލިބޭނެ ކަމަށް، އަދި އެކަހަލަ ފިރިހެނުން ވެސް މުޖުތަމަޢު ތެރޭގަ ނޫޅޭނެ ކަމަށް އަޅުގަނޑު ހީކުރަން. މިކަމުން އެހެން އަންހެނުންނަށް ވެސް އިބްރަތެއް، ފިރިހެނުންނަށް ވެސް އިބްރަތެއް ހާސިލުވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. ދެންމެ އަޅުގަނޑު މި ބަލާލި ރިޕޯޓަށް ވިސްނާލާފަ، ދުނިޔޭގަ މި މައްސަލަތައް ހުރި ގޮތަށް ބަލާލާއިރު، އަޅުގަނޑުމެން ތަފާސް ހިސާބުތަކުން ދައްކަނީ، އަދި އަލިފްދާލުގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން، އެހެން މީހަކާ ގުޅުން އޮންނަ 30% އަންހެނުންނަކީ ޖިސްމާނީ ނުވަތަ ޖިންސީ ގޯނާއެއް ތަޖުރިބާ ކުރަމުންދާ ނުވަތަ ކުރެވިފައިވާ މީހުން. ހަމަ އެހެންމެ އެކި ހާދިސާތަކުގަ މަރާލެވިފައިވާ އަންހެނުންނަށް ބަލާއިރު، އޭގެ ތެރެއިން 38% އަންހެނުން މަރާލެވިފައިވަނީ އެމީހުން ރައްޓެހިވެގެން އުޅޭ މީހުންގެ ނުވަތަ ފިރީންގެ ހަމަލާތަކުން، އެ ހަމަލާތަކުގަ މަރުވެފައިވަނީ. އަދި ކޮންމެއަކަސް ދެންމެގަ އަޅުގަނޑު ބަލާލި ރިޕޯޓުގަ ހާމަވެގެން އެދިޔަ މައްސަލަޔާ ގުޅޭގޮތުން އަޅުގަނޑު ބައެއް ބޭފުޅުންނާ ވާހަކަ ދައްކާލަން ޕްރޮގްރާމްގަ ވަނީ ހަމަޖެހިފަ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ ޖެންޑަ މިނިސްޓްރީގެ އެސިސްޓެންޓް ޑިރެކްޓަރ އަބްދުﷲ އަޝްރަފަށް. އަޝްރަފް، ކިހިނެއްތޯ ހާލުކޮޅު؟ ވަރަށް ރަނގަޅު. އަޅުގަނޑުގެ ހަމަ ސުވާލަކީ، މި މައްސަލަ، އަންހެނުންނަށް އިހާނެތިކޮށް ހިތުމުގެ މައްސަލަ ނިސްބަތުން ރާއްޖޭގަ އޮތް މިންވަރާމެދު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ ގެވެށި އަނިޔާ އޮތް މިންވަރާމެދު ދެކެވަޑައިގަންނަވަނީ ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ. މި އާދަމްގެ ވާހަކަފުޅު މި ޕްރޮގްރާމް ފެއްޓެވުމުގެ ގޮތުން ދެއްކެވި ވާހަކަފުޅު ވެސް ފާހަގަ ކުރައްވައިފި. އެއީ އަޅުމެން މީގެ ގާތްގަނޑަކަށް އަހަރުތަކެއް ކުރިން 2006 ވަނަ އަހަރު ތައްޔާރުކޮށްފައި އިން ސަރވޭ. އެ ސަރވޭ ދައްކާ ގޮތުން ވެސް ރާއްޖޭގަ އުމުރުން 15 އަހަރާ 49 އަހަރާ ދެމެދުގެ އަންހެނުން ކޮންމެ ތިން އަންހެނަކުން އެއް އަންހެނަކީ އޭނާގެ އުމުރުގަ މިހާތަނަށް ކޮންމެސް ކަހަލަ އަނިޔާއެއް ތަޖުރިބާ ކޮށްފަ ހުރި އަންހެނެއް. އެހެންމަ އޭގެން އެބަ ވަރަށް ބޮޑު އެއްޗެއް ދޭހަކޮށްދޭ. އެ ރާއްޖޭގެ އެ އުމުރުގެ އާބާދީގެ ތިންބައިކުޅަ އެއްބައި މި އަނިޔާ ތަހައްމަލް ކުރަމުން ގޮއްސަވާކަން. އަޅުގަނޑުމެންނަށް މި މިނިސްޓްރީއަށް ހުށަހެޅޭ މައްސަލަތަކަށް ބަލާއިރުގަ ވެސް މި ގެވެށި އަނިޔާގެ މައްސަލަތައް ހަމަ ފުދޭވަރަކަށް ގިނަކޮށް ފާހަގަ މި ކުރެވެނީ. އަޅުގަނޑުމެންނަށް މިހާރު ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނު 2012 ވަނަ އަހަރު މި ވުޖޫދަށް އައި ގާނޫނު ބުނާ ގޮތުން ވެއްޖެޔާމު، ގެވެށި އަނިޔާއަކީ ހަމައެކަނި އަންހެނުންނާމެދު ކުރެވޭ އަނިޔާއެއް ވެސް ނޫން. ގެވެށި އަނިޔާ މާނަ ކުރެވޭ ގެވެށި ގުޅުމަކުން ގުޅިފައިވާ ކޮންމެ ދެމީހެއްގެ ދެމެދުގަ ހިނގާ އަނިޔާއެއް ގޮތުގަ. ތި ޤާނޫނުގެ ވާހަކަ ފާހަގަކޮށްލެއްވީމަ ހަމަ ދަންނަވާލާ ހިތްވޭ، ގެވެށި އަނިޔާއިން ސަލާމަތް ވުމަށް ނުވަތަ މިކަން ހިނގުން މަދުކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަރުދަނާ ކުރަންވީ ޤާނޫނުތޯ ނުވަތަ އިތުރު ކުރަންވީ ހޭލުންތެރިކަންތޯ؟ ކިހިނެއް ދެކެވަޑައިގަންނަވަނީ؟ ގާނޫނުގަ ވަރަށް ފުރިހަމަ ކަންތަކެއް ބަޔާންކޮށްފަ އެބަހުރި. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ތި ވިދާޅުވި ގޮތަށް ވަރަށް މުހިއްމު އަޅުގަނޑުމެން އެންމެން ހޭލުންތެރިވުން. އިނގޭތޯ؟ ހޭލުންތެރި ވާން މި ޖެހެނީކީ ހަމައެކަނި ރައްޔިތުންނެއް ވެސް ނޫން. ހޭލުންތެރި ވާން އެބަ ޖެހޭ އަޅުގަނޑުމެން މި ކަމުގަ، މި ގެވެށި އަނިޔާ ހުއްޓުވުމުގަ، ރައްޔިތުންނާ ހަމަޔަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ހަރަކާތްތެރިވާ ހުރިހާ މުއައްސަސާތަކުން ވެސް. އެއީ ފުލުހުން ކަމުގަ ވިޔަސް، އެއީ ޖެންޑަ މިނިސްޓްރީ ކަމުގަ ވިޔަސް، އަދި އޭގެ އިތުރުން ދައުލަތުގެ ކަމާގުޅޭ އެހެން މުއައްސަސާތަކުން ވެސް މި ގާނޫނަށް އަހުލުވެރިވާން އެބަ ޖެހޭ. އިނގޭތޯ؟ އެންމެން މިކަމުގަ ޝާމިލްވާން ޖެހޭ. އެހެން ދެފަހަރަކު ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް މިއަރަނީ އެހެންވީމަ ޕްރޮގްރާމުގަ ބައިވެރިވަޑައިގަންނަވާ ބޭފުޅުންގެ ތެރެއިން އެހެން ފަރާތަކަށް ހަމަ ސުވާލެއް ދަންނަވާލާނީ މިވަގުތު. އެއީ ހޯޕް ފޯ ވިމެންގެ ފަރާތުން އެގްޒެކެޓިވް މެމްބަރ އަޙްމަދު އަންވަރު ވަޑައި މިވަގުތު އިންނެވީމަ ހަމަ ސުވާލެއް ދަންނަވާލަން ބޭނުންވޭ. އެއީ ގެވެށި އަނިޔާގެ އަމަލުތައް ހުއްޓުވުމަށް ޖަމިއްޔާތަކުން ކުރެވޭނީ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު އެއްކަމަކަށް ފާހަގަކޮށްލާނަން، ޖަމިއްޔާތަކުން ވެސް ހަމަ އަދާކުރަން ޖެހޭ ވަރަށް ބޮޑު ދައުރެއް އޮތްކަމަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެގޮތުން އެންމެ މުހިންމު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނީ ހޭލުންތެރިކަން އިތުރު ކުރުން. ގާނޫނެއްގެ މުހިންމުކަން ވެސް ފާހަގަކުރައްވައިފި ހަމަ އިދިކޮޅުން ވެސް. ގާނޫނެއްގެ މުހިންމުކަމަކީ ހަމަ މިކަންކަން އިންތިޒާމެއްގެ ދަށުން ނުވަތަ ވަކި ނިޒާމެއްގެ ދަށުން ހަމަޖެހުމަށްޓަކާ ގާނޫނަކީ ވަރަށް މުހިންމު އެއްޗެއް. އެހެން ނަމަވެސް، ގާނޫނު ތަންފީޒު ކުރެވިގެން ދިޔުމުގައި އަދި ގާނޫނާ ގުޅުންހުރި އެކި ކަންކަމާ އަދި ގާނޫނާ ގުޅުން ނެތަސް މިކަމާ ގުޅުންހުރި އެކި ކަންކަން ފުރިހަމަވެގެން ދިޔުމަށް ހޭލުންތެރިކަމަކީ ވަރަށް މުހިންމު ކަމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކޮށް، އެހެން މި ހާއްސަކޮށް ޖަމިއްޔާތަކުން ވަރަށް މުހިންމު ދައުރެއް އަދާ ކުރަންޖެހޭ އެބަ މި ހޭލުންތެރިކަން އިތުރު ކުރުމަށް. އަންވަރު، ތިބޭފުޅުންގެ ޖަމިއްޔާގެ މަޤްޞަދަކަށް ނުވާނެ ބާވައޭ މިކަހަލަ ކަންތައްތައް ހުއްޓުވުމަށް ނުވަތަ ހޭލުންތެރިކަމުގެ ޕްރޮގްރާމްތައް ހިންގުމަށް މަސައްކަތް ކުރެއްވުން؟ ތިބޭފުޅުން އަދާކުރައްވާ ދައުރަކީ، ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކަކީ އޭގެ ނަތީޖާއަކީ ކޮބާ ބާވައޭ؟ އަޅުގަނޑުމެން ހަމަ މި ތަފާތު އެކި އެކި މަސައްކަތްތައް ކުރަމުން މި އިންނަނީ. ހާއްސަކޮށް ހޭލުންތެރިކަމުގެ އެކި އެކި ޕްރޮގްރާމްތައް އަޅުގަނޑުމެން އެކި އެކި މިންވަރަށް އެބަ ކުރިއަށް ގެންދަން. ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދާ ކަމެއް ހަމަ ފެމިލީ ލީގަލް ކްލިނިކް. އެއީ ހާއްސަކޮށް ގެވެށި އަނިޔާ އަދި އާއިލީ މައްސަލަތަކާ ގުޅޭ ގޮތުން ހިލޭ އެހީ، މި ގާނޫނީ އެހީ ފޯރުކޮށްދިނުމުގެ ޕްރޮގްރާމެއް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. ދެން އޭގެ އިތުރުން ހަމަ ތަފާތު އެކި އެކި ހޭލުންތެރިކަން ޕްރޮގްރާމް ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން. އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ކުރަމުންދާ ދެ މަސައްކަތް. އެހެން ނަމަވެސް އެކި އެކި ދާއިރާތަކާ ގުޅިގެން ހަމަ އެހެން މަސައްކަތްތައް ހަމަ އަޅުގަނޑުމެން މިކަމާ ގުޅޭ ގޮތުން ކުރަމުން މި އަންނަނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަންވަރު އަދި އަޝްރަފް. އާދެ، ބަސްމޮށުންތެރިކަމަކީ އިންސާނާއަށް މާތް ﷲ ދެއްވާފައިވާ އެންމެ މަތިވެރި އެއް ނިޢުމަތް. ބަސްމޮށުންތެރިކަމުގެ ނިޢުމަތުން މަޙްރޫމްވެފައިވާ ފަރާތްތައް ކޮންމެ މުޖުތަމަޢެއްގައިވެސް އުޅޭ. އެއީ އެހެން މީހުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވެފައިވާ ބައެއް. އަދި ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ މިފަދަ 70 މިލިއަން މީހުން ދުނިޔޭގަ އެބައުޅޭ. އަޅުގަނޑު ހިތުން މީގަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ، އެ ފަރާތްތަކަށް މަޙްރޫމްވެފައިވާ އެ ނިޢުމަތް އެކަން އެހެން އޮތްއިރު، ސަލާމަތުން ތިބި މީހުންގެ ފަރާތުން ބައެއް ފަހަރަށް ލިބޭ ނޭއްގާނީކަން، އާދެ، ކުރެވޭ އަނިޔާ. ބައެއް ފަހަރު ޖިސްމާނީ އަނިޔާ، އަދި ބައެއް ފަހަރު ޖިންސީ ހުތުރު ގޯނާ އެބަ ކުރެވޭ. މިފަހަރުގެ މައްސަލަ އަޅުގަނޑުމެން މި ނެގީ މި ދާއިރާއިން. އަހަންނަކީ މާލެ ކައިރި ރަށެއްގެ މީހެއް. މައިންބަފައިން މަންމަޔާ ދައްތަޔާ ދިރިއުޅެނީ ރަށުގަ. ދެން އަހަރެން ހުންނަނީ މިކޮޅުގަ ވަޒީފާއެއްގަ. އަހަރެންގެ ދައްތަޔަކީ ވަރަށް ރީތިވާނެ، ވަރަށް ރީތި މީހެއް. އެކަމް ދެން އޭނަޔަކީ ވާހަކަ ނުދެއްކޭ، އަޑު ނީވޭ ކުއްޖެއް. މީހަކަށް ނޭނގޭނެ ބަލާލާފަކަ އޭނަޔަކީ ވާހަކަ ނުދެއްކޭ، އަޑު ނީވޭ މީހެއްކަމެއް. ހުންނާނީ ވަރަށް ރީތިކޮށް، މީހުންގެ ލޮލުގަ ވަރަށް އަޅައިގަންނަ ގޮތަކަށް ދޮންކޮށް ރީތިކޮށް ހުންނާނީ. އެއްދުވަހަކު ގޭގަ ހުއްޓާ އަނެއް ރަށުން މީހަކު ގުޅާފަ މި ބުނަނީ މި ކަން މިހެން ހިނގައިގެން އުޅޭ ވާހަކަ، ރަށުގެ ކޮންމެސް ގުރޫޕެއް އޭނަޔަށް ބެހިގެން އުޅޭ ވާހަކަ. ދައްތަޔަށް އެހާލު ބަޔަކު، ދައްތަޔަށް އެކަހަލަ ކަމެއް ވެއްޖޭ ބުނީމަ ވަރަށް ދެރަވި، ހަދާނެ ގޮތް ހަމަ ނޭނގުނު. ދެރަވެގެން ދެން އަވަހަށް ބެލީ އާދެވޭތޯ ދައްތަ ކައިރިއަށް. އެއީ ދައްތަޔަކީ އެންމެ ކޮންމެ ކަމެއް ކުރިޔަސް އަހަންނާ ޝެއާ ކުރާނީ، އަހަންނާއެކީ އުޅޭނީ. ދެން އައިސް މަންމަމެން ކައިރީގަ އަހާލައިގެން، މަންމަމެން ވެސް އެހާ ވާހަކަ ދެއްކޭ ވަރެއް ނޫން، ދެރަވެފަ ހުރި ވަރުން. މަންމަމެން ފެނުނީމަ އަހަންނަށް ވެސް ހަމަ ވަރަށް ދެރަވި. މަންމަމެން ވެސް ތިބީ ހަމަ ހަދާނެ ގޮތް ހުސްވެފަ ކަހަލަ ގޮތެއް ފެންނަ ފެނުމުން ވެސް އެނގޭ އެކަން. ދެރަވެފަ ހުރި ވަރުން މަންމަމެންނާ އިތުރަށް ވާހަކައެއް ނުދައްކަން. ނުކުމެގެން ގޮސް އެ ރަށުގަ އުޅޭނެ ރައްޓިއްސެއް. ރައްޓެހި މީހާޔާ ދިމާވެވުނުހާ އަވަހަކަށް ދިމާވެވުނު އިރުން އަވަހަށް އަހާލިން އެނގޭހޭ މިކަން ވެގެން މިއުޅޭ ގޮތް. ދެން އޭނަ ވެސް އަސްލު ވަރަށް ދެރަވި. ވާހަކަ ފަށާނީ ކިޔާދޭނީ ކިހިނެއް ކަމެއް ވެސް ނޭނގިފަ ހުރި. ދެން އަހަރެން ބޭނުންވީ ކަން ވީގޮތް އެނގެން. މަންމަމެންގެ މާބޮޑު ހިތްވަރެއް ނެތް އެ ކަންތައްތައް ވީގޮތެއް ހޯދާ ބަލާކަށް. އެއަށްވުރެ ބޮޑަށް ދައްތަޔާ ދޭތެރޭގަ ދައްތަގެ ހާލަތާ މެދު ވިސްނިފަ ހުރިހާ އެންމެން ވެސް ތިބީ ގޮތްހުސްވެފަ ކަހަލަ ގޮތަކަށް. ދެން ރައްޓެހި މީހާ ކިޔާދިން ގޮތުން މި އެނގުނީ ސްކޫލްގަ އުޅުން އިރުން ފެށިގެން ވެސް އޭނަޔާ މީހުން އުނދަގޫ ކުރާކަން ވަރަށް. ދެން އެގޮތުން އެއްރޭ މި މީހުންނަށް މި ފުރުސަތު ލިބުނީ ގޭ އެންމެން ނިދާފަ ތިބި ރެއެއްގަ ވަގުތު ބަލާފަ ގޮސް އޭނަގެ ދެން ރަށްރަށުގެ ގެތައް ހުންނާނީ އާއްމު ގޮތެއްގަ ފުދޭވަރަކަށް މާލެހެން އެހާ ސެކިއުރިޓީ އެގޮތަކަށް ނޫން. ދެން ގެޔަކީ ވެސް ތަންކޮޅެއް މީހުންނަށް އެހެން ވަންނަން ފަސޭހަ ކޮށް ހުންނަ ތަނެއް ވީމަ ދެން މި މީހުން ވަދެ އަނގަމަތީގަ ފޮތިގަނޑެއް އަޅައިގެން ދައްތަ ގެންދިޔައީ. ގެންގޮއްސަ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ވާހަކައެއް ނުދެއްކޭ، އަޑެއް ނީވޭ. މި ހާލަތުގަ ދައްތައަށް ހެދޭނީ ވެސް ވަކި ކޮން ގޮތެއްބާ؟ ހެދޭނެ ގޮތެއް ވެސް ނޯންނާނު. ދެން ސަލާމަތްވާން ވެސް ކުރެވޭނެ ކަމެއް ވެސް ނެތް. އަމިއްލަ މީހާ ސަލާމަތްވާން އެކަނިމާއެކަނި އެހާ ބައިވަރު ބޮޑު ގުރޫޕަކުން ދެން ކޮންމެ ގޮތެއް ވެސް އެމީހުންގެ އަތްދަށު ވީ ދައްތަ. ގެންގޮސް އަނގަމަތިން ފޮތިގަނޑު އަދި ނެއްޓިއެއް ކަމަކު ވެސް ދައްތައަށް ކުރެވޭނެ އެއްވެސް ކަމެއް ނެތް. މީހުންނަށް އެނގޭ ދައްތައަކަށް ގޮސް މި ވާހަކަ މީހެއް ކައިރީގަސް ނުދެއްކޭނެކަން. ދެއްކޭކަށެއް، ދެއްކޭ ކަހަލަ ހާލަތެއްގަ ނޫންކަން ދައްތަ ހުންނަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު ދައްތައަށް ވާހަކަ ދެއްކޭނެ ނަމަ، ރައްޓެހި މީހާގެ ފަރާތުން މި ވާހަކަ މިކަން އެނގުނު ވަރަށްވުރެ ތަފްސީލުކޮށް މާ ރީއްޗަށް ވެސް އަހަންނަށް އެނގޭނެ. ދައްތައަކީ، ދައްތައަށް ހުރިހާ ކަމެއް ކިޔާދެވުނު ގޮތަކަށް، ދެއްކުނު ގޮތަކަށް އަހަންނަށް ހުރިހާ އެއްޗެއް ބުނެދެމުން އަންނަ މީހެއް. ދެން އެދުވަހު ހެނދުނު އިރުއެރި ފަހުން މަންމަމެން ދައްތަގެ ހަބަރެއް ނުވެގެން، އަޑެއް ބަޑެއް ނީވިގެން، ލޮލަށް ނުފެނިގެން ގޮސް ބަލާލިއިރުގަ ދައްތަގެ ހާލަތު ހުރި ގޮތުން ދައްތަ ރޯން އޮތީމަ ގޮސް އޭނަ ކައިރިން މި އެހީ ކިހިނެއް ވީހެން. އަޅުގަނޑަށް އިހުސާސްވޭ ދައްތަގެ ވޭން. ދައްތަ އެ ދުވަހު މީހުން ކައިރީގަ އެ ވާހަކަ އެންމެ ކުޑަމިނުން މަންމަ ކައިރީގަ ވިޔަސް އެ ވާހަކަ އެ ވަގުތުން ވެސް ބުނަން ބޭނުންވާނެ ވަރު. ދެން ކޮންމެ ގޮތެއް ވިޔަސް މަންމަމެން ވެސް ފެށީ އެކަން ކުރި މީހުން ހޯދޭތޯ ކަމާބެހޭ ފަރާތްތަކަށް އެންގި ވާހަކަ ވެސް ބުނި. ހުރިހާ އެންމެން މިލާ މޯޅިވެފަ ތިބެނީ. ދެން އަހަރެން ބޭނުންވޭ ކިތަންމެ ހާވެސް ދައްތައަށް ވެސް އިންސާފު ހޯދަދޭން. އެކަމަކު ވެސް މައްސަލަ ޖެއްސެން އޮންނަ ދިމާލުގަ އެ މައްސަލަ ހަމައެކަނި ޖެއްސޭނެ. ދެން އެ ބަޔަކު ދެން ކޮންމެ ގޮތެއް ވެސް އެ މީހުން މިހާރު ތިބީ އެއްބަޔަކު ދެން ދޫކޮށްލާފަ. އެބަޔަކީ ކުށުގެ ރެކޯޑު އޮންނަ މީހުން ކަމަށް އުމުރު ދުވަހަސް އެ މީހުންގެ ހުންނާނެ އެގޮތަށް. އަނެއްބަޔަކު ޖަލުގަ. އެންމެ ފަހުން ދައްތަ ބަނޑުބޮޑުވެ، ދައްތަޔަށް ކުއްޖަކު ލިބުންއިރު، ދައްތަޔަށް އެނގޭ ހުރިހާ އެއްޗެއް އެކަމް، ހުރިހާ ވާހަކައެއް ދެއްކޭނެ ގޮތެއް ކިޔާދޭނެ ގޮތެއް ނެތް. ދެން ނަސީބަކުން ރަށު މީހުންނަށް ވެސް އޭނައަކީ މިހެން އުޅޭ މީހެއް ނޫންކަން އެނގޭތީވެ، އޭނަގެ ސަބަބުން އޭނަގެ ވިޔާނުދާ ކަމުން ނޫންކަން މިހެން މި ވީ އެނގުނީމަ، އަނެއްހެން ރަށު ތެރެއަށް އޭނަ ގިނަވެ ގިނަކޮށްލާ، އޭނަގެ އަގު ވައްޓާލާ މަސައްކަތްކޮށް، އެކަހަލަ އެއްވެސް ކަމެއް ނަސީބަކުން ނުވޭ. މިއަދު އިރާދަކުރެއްވިޔާ ދައްތައަކީ ރަނގަޅު ދިރިއުޅުމެއް، ރީތި ދިރިއުޅުމެއް އުޅެމުންދާ މީހެއް. ދައްތައާ އިންނާނެ ރަނގަޅު މީހަކު ވޭ. ރަނގަޅު ދިރިއުޅުމެއް މިއަދު އިރާދަ ކުރެވިފަ އޮތީ ފެނިފަ. ވާހަކަ ނުދެއްކޭ މަންމަނު މީހެއްކަމުގަ ވިޔަސް ވެސް، ކޮންމެ އިންސާނަކީ ވެސް ދުނިޔެމައްޗަށް ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ވާނެ މީހެއް. އެމީހެއްގެ ޒާތުގަ އެމީހަކީ ރީތި، ބޭނުންތެރި މީހެއް. އަޅުގަނޑު ހިތަށް އަރާ މިހެން މިކަހަލަގެ އެކަހަލަ ނުކުޅެދޭ ކުދިންނާ، ނުކުޅެދޭ މީހުންނަށް، ކުޑަ ކުދިންނަށް ވަކިން ހާއްސަކޮށް، އެމީހުންނަށް އަނގައިން ނުބުނެވޭތީއޭ، އަޑު ނީވޭތީއޭ ކިޔާފަ ކިތައް މީހުންގެ ކިތައް އެކަހަލަ ކިތައް ކަންތައްތައް އެމީހުންނަށް ޖެހޭނެ ބާއޭ، ކުދިންނަށް ޖެހޭނެ ބާއޭ. ކިތައް މީހުންގެ ޝިކާރައަކަށް އެކަހަލަ ކިތައް ކުދިން ވެފަ ހުންނާނެ ބާއޭ. ދިރާސާތަކުން ދައްކާ ގޮތުގަ ޖިންސީ ހާނިކަ ލިބޭ މީހުން، ދުނިޔޭގަ ޖިންސީ ހާނިކަ ލިބޭ މީހުންގެ 91 އިންސައްތައަކީ އަންހެނުން. އަޅުގަނޑު މިހާ ހިސާބުން ދެން މި ޕްރޮގްރާމުގަ މި ބައްދަލުކޮށްލަނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގެ ފަރާތުން ޕޮލިސް ސްޓޭޝަން އިންސްޕެކްޓަރ ސައުދިޔާ އަޙްމަދަށް. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ ބައެއް ސުވާލުތައް މިހިރީ. ދެންމެގަ އަޅުގަނޑުމެން މި އަޑުއަހާ ނިމުނު ހާދިސާގެ މައްޗަށް. އޭގެ ތެރެއިން އެއާ ގުޅުންހުރި ސުވާލުތަކެއް. އެއް ސުވާލަކީ، ރާއްޖޭގަ ހިނގާފައިވާ މިފަދަ ހާދިސާތަކަށް ބަލާއިރު، މިފަދަ ކަންކަން ހިނގުމަށް މެދުވެރިވާ މައިގަނޑު ސަބަބުތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ އެންމެ ފުރަތަމަ ކަމަކަށް އެކުދިންގެ ފަރާތުން ބައެއް ބޭފުޅުން އެޑްވާންޓޭޖް ނަގަން ކުރާ ކަމެއް ގޮތުގަ. އޭގެ އިތުރުން ހަމަ ބައެއް ޕޭރެންޓުން ކުދިން ބެލުމުގަ އެނގިގެން ވިޔަސް އަދި ނޭނގިގެން ވިޔަސް ވެވޭ އިހުމާލެއްގެ ސަބަބުން. މިސާލަކަށް ބުނާ ކަމަށް ވާނަމަ، ގޭތެރޭގަ ބަލި ކުއްޖާ ނޫނީ ހާއްސަ އެހީ ބޭނުންވާ ކުއްޖާ އެކަނި ބައިންދާފަ މަންމަ އެބަ އުޅޭ ކޮންމެސް އެހެން ކަމެއްގަ. އުޅޭ އުޅުމުގަ އެގޭތެރެއަށް ވަދެ ހަދަނީ ކޮން ބައެއް ކަމެއް މަންމައަކަށް ނޭނގޭނެ. ދެން ކުއްޖާ އެގޭތެރޭގަ ހުންނައިރުގަ އެންމެ ކުޑަ، އަޅުން މިސާލެއް ނަގާ ކަމަށް ވާނަމަ، ކުނިއުކަން ގެޔަށް ވަދެ ހަދާ މީހާ، އޭނަ އެބަ ބޭނުން ހިފާ އެ ކުއްޖާގެ އެންމެ ފުރަތަމަ ގަނޑުކޮޅެއް މި ދެނީ ކުއްޖާއަށް. އައި ލަވް ޔޫ ޖަހާލާފަ ނޫނީ ކުއްޖާއާ ވާހަކަ ދައްކާލަން ބޭނުންވާ ކަމަށް. އެވަރަށް އެބަ ދޭ މަންމަމެންނަށް ނޭނގޭ ހިސާބުން އެއްކަލަ ކުއްޖާއަކީ ބަލި ކުއްޖެއް ވީމަ އެ ކުއްޖާއަކަށް އެހާ ބޮޑަކަށެއް ނުވިސްނޭނެ މި ކުރެވެނީ ކޮންކަހަލަ ކަމެއްކަން. ވަރަށް ބޮޑަށް ހަމަ ކުއްޖާ އެ ބިދޭސީ މީހާ ނޫނީ ކުނިކަން އަންނަ މީހާ ގުޅުމެއް ބާއްވާ އެ ހިސާބުން އެ ދެ މީހުން ރުޅިނުވާ ހިސާބަށް ދިޔައިމަ އަޅުގަނޑުމެންގެ ދަރިންގެ ޕޭރެންޓުންނަށް މި އެނގެނީ. ދެން އަޅުމެންނަށް ހަމަ މައްސަލަ ރިޕޯޓްކޮށްގެން އަޅުގަނޑުމެން ތަހުގީގު ކުރާއިރުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ އަސްލު ޕޭރެންޓުން އެމީހުންގެ ރެސްޕޮންސިބިލިޓީ މިކަހަލަ ކޭސަސްގަ ނުނަގާތީވެ ދިމާވާ މިކަހަލަ ކަންތައްތަކެއްގެ ސަބަބުން ކަމަށް. އަޅުގަނޑު ކުރީ ހާދިސާއެކޭ އެއްގޮތަށް މި ހާދިސާގަސް އަޅުގަނޑު ހަމަ ހިތަށް އަރާ، އޯޑިއަންސް ވަޑައިގެން ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ބޭފުޅަކަށް ހަމަ ދަންނަވާލާނަމޭ މި ހާދިސާއާ ގުޅޭގޮތުން. ގުޅުންހުރި ޖަމިއްޔާއެއް މޯލްޑިވްސް އެސޯސިއޭޝަން ފޯ ފިޒިކަލް ޑިސެބިލިޓީސް ގެ ފަރާތުން އަޙްމަދު މުޙައްމަދު އެއީ ޗެއާޕާސަން. އާދެ، އަޙްމަދު މުޙައްމަދު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިފަދަ މައްސަލަތައް ގިނަގިނައިން މި ދިމާވަނީ ކޮން ކަހަލަ ބައެއްގެ ފަރާތުންތޯ ފާހަގަކުރެއްވޭ ގޮތުގަ؟ ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ އެންމެ ފުރަތަމަ މި ކަހަލަ މުހިއްމު ޕްރޮގްރާމަކަށް މި ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ތި ކުރެއްވި ސުވާލުގަ ފާހަގަކުރެވުނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮތް ސަގާފީ އާދައެކޭ އަޅުގަނޑު ދަންނަވާހެން އޮތީ. ޒަމާނުއްސުރެ މި އާދަ އަޅުގަނޑުމެންގެ ތެރޭގަ އަނެއް ފާހަގަ ކުރެވިގެން، އަނެއް ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ހާއްސަކޮށް ކުރެވޭ ޖިސްމާނީ ނުވަތަ އަނެއް މި ވަޙްޝީ އަނިޔާތައް މި އަތޮޅު ތެރެއިން ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް މި އަލިކަމަށް ނޫނިއްޔާމު މި ލައިމްލައިޓަށް ނުގެނެވި އެތައް ހާދިސާތަކެއް އެބަދޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އަންނަނީ ވަރަށް މަދު މިންވަރެއް އެ ބެލެނިވެރިންގެ ހުންނަ އަނެއް ހޭލުންތެރިކަމަކުން އަނެއް ޖައްސާ މައްސަލަތަކާ އަދި ނޫނިއްޔާ މުޖުތަމަޢުގެ ތެރޭގަ އެކަމެއް އިތުރަށް ފޮރުވިގެން ނުދާ ކަހަލަ މައްސަލަތަކެއް މި އަޅުގަނޑުމެންނަށް ހައިލައިޓް ވެގެން މި ދަނީ. އެހެންވީމަ، އަނެއް އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނު ގޮތުގަ މި ކުދިންނާ ކުރެވޭ މަޝްވަރާއިން ވެސް މިހާރު އެ ބެލެނިވެރިން ވެސް، ބައެއް ބެލެނިވެރިން މިހާރު ވެސް ހަމަ އެބަ ދަންނަވާ ތިމަންނަގެ ދަރިފުޅު މަގުމައްޗަށް ނެރުމަށް އެންމެ ބޮޑު އުޒުރުވެރި މި ވަނީ މުޖުތަމަޢުގެ ތެރޭގަ އެބަ އުޅޭ މި ކުދިންނަށް ގަސްތުގަ ޖިސްމާނީ ގޮތުން ނުވަތަ މި ވަޙްޝީ ގޮތުން ވެސް އަނިޔާއަށް ދޭން ނޫނިއްޔާމު އެމީހުންނާ ބެހުމަށްޓަކާ ތައްޔާރަށް ތިބޭ ބަޔަކު. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ އައިޑެންޓިފައި ކުރަން ޖެހޭ ކަންތައްތައް. އެ ބެލެނިވެރިން އެގޮތަށް ކުދިން ނެރުމަށް، މުޖުތަމަޢު ތެރެއަށް ނެރުމަށް އެންމެ ބޮޑަށް ޖެހިލުން ވާން ޖެހޭ ސަބަބަކަށް ވަންޏާމު، އަޅުގަނޑުމެން ތެރޭގަ އެ ހޭލުންތެރިކަން އިތުރަށް ފުޅާ ކުރަމަށް ވެސް ވަރަށް ބޮޑު ދަތިތަކަކަށް ކުރިމަތިލާނެ. ދެބޭފުޅުންނަށް ވެސް، އަޙްމަދު ވެސް ސައުދިޔާ ވެސް ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިނގޭތޯ؟ އާދެ، ހިތުގެ އެންމެ ފުންމިނުން މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން މި އަޑު އަހަނީ އަހާލަން އެހާ ފަސޭހަ ވާހަކަތަކެއް ނޫން. އަޅުގަނޑުމެން މި ބަލަނީ ބަލާލަން އެހާ ފަސޭހަ މަންޒަރުތަކެއް ވެސް ނޫން. އެހެންނަމަވެސް، މި މަންޒަރުތައް ބަލަންޖެހޭ، މި އަޑުތައް އަހަންޖެހޭ، މި ކަންކަމާމެދު ހިތުގެ އެންމެ ފުންމިނުން އަޅުގަނޑުމެން ވިސްނާ، މި ކަންކަމުގަ ހަމަ ކޮންމެ މީހަކަށް ވެވެން އޮތް ކަމަކީ، އަދާކުރެވެން އޮތް ދައުރަކީ ކޮބާތޯ އެބަ ޖެހޭ ބަލަން. އަދި މިފަހަރުވެސް ތަފާތު މައްސަލައެއް. މި ބާވަތުގެ މައްސަލަތައް، ޖިންސީ ގޯނާތަކާ ޖިސްމާނީ މިފަދަ ހާނިކާތައް ލިބެނީ ހަމައެކަނި އަންހެނުންނަކަށް ނޫން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ. މިކަން ލިބެނީ ހަމައެކަނި ފިރިހެނުންނަކަށް ވެސް ނޫން. އާދެ، ކުޑަކުދިންނަށް ވެސް، ތުއްތު ކުދިންނަށް ވެސް މިކަހަލަ ކަންތައްތަކާ ކުރިމަތިލާން އެބަ ޖެހޭ. މިފަހަރު މިފަދަ މައްސަލައެއްގެ މައްޗަށް އަޅުގަނޑުމެންގެ ވިސްނުން ހިންގާލަމާ ހިންގަވާ. އަހަންނަކީ އުމުރުން 18 އަހަރުގެ ޒުވާނަކީން. އަހަރެން ކިޔާދޭން މިއުޅޭ ވާހަކަޔަކީ އަހަރެންގެ ޅައުމުރުގަ އަހަންނާ ދިމާވެފަ ހުރި ވަރަށް ހިތްދަތި ވާހަކައެއް. އަހަރެންގެ ހަނދާނުން ދުވަހަކުވެސް ފިލައިގެން ނުދާނެ ފަދަ ހިތާމަވެރި ވާހަކައެއް. އަހަރެންގެ އުމުރުން ގާތްގަނޑަކަށް 3 އަހަރުގަ އަހަރެން އުޅެމުން ދިޔައީ އަހަރެންގެ ކޮއްކޮޔާ، އަހަރެންގެ މަންމަޔާ، ބައްޕަ ކައިރީގަ. ވަރަށް އުފަލުގަ މަންމަޔާ ބައްޕަގެ ފަރާތުން ލިބެމުން ދިޔަ ލޯތްބާ ކުލުނުގެ ތެރޭގަ. މި އުފާވެރިކަން އެކަމަކު މާކަ ގިނަ ދުވަސް ވަންދެން ދެމިއެއް ނެތް. އަހަރެންގެ ބައްޕަ މަންމަ ވަރިކޮށްލާފަ އެހެން މީހަކާ އިނދެގެން ދިޔައީ. ނަމަވެސް، މަންމަގެ ފަރާތުން ލިބުނު އޯގާވެރިކަމުގެ ސަބަބުން އަހަރެންނަކަށް ބައްޕައެއް ނެތްކަމުގެ އިހުސާސެއް ނުކުރެވޭ. ހާއްސަކޮށް މަންމަ އަހަންނަށް މާބޮޑަށް ލޯބި ބަހައްޓާކަން އަހަންނަށް ފާހަގަކުރެވުނު. އަހަރެން ހަނދާން ހުންނަން ފެށީއްސުރެ އަހަރެންގެ އަންހެން ކޮއްކޮޔާ އަހަރެން އުޅެމުން ދިޔައީ މަންމަ ކައިރީގަ ވަރަށް އުފަލުގަ، ވަރަށް ލޯބިން، ވަރަށް ހިތްހަމަޖެހިގެން. ނަމަވެސް، އަހަރުތަކަކަށް ފަހު މި އުފާވެރިކަން ހިތާމަވެރިކަމަށް ބަދަލުވެގެން ދިޔަ. ފަހަކަށް އައިސް އަހަންނަށް ގިނަ ރޭރޭގަ ހޭލެވެނީ ބުނަން ވެސް ދަތި. މި ވާހަކަ އަޅުގަނޑު އަހަރެން ހިތަށް ގެންނަން ވެސް ދަތި. އަހަންނަށް ހޭލެވެނީ މަންމަ އަހަންނަށް ގޯނާ ކުރަނިކޮށް. އަހަރެން މިކަމާ ދެކޮޅު ހަދަން. ތަކުރާރުކޮށް މަންމަ ފަރާތުން މިކަން ފެންނަމުންދާތީ އަހަރެން މިކަމާ ދެކޮޅު ހެދިން. ގިނަ ރޭރޭގަ ރޯން ވެސް ރޯން. މަންމަގެ ދެފައިގަ ހިފާފަ ރޮއެ އާދޭސް ކުރުން. މަންމާއޭ ތިހެން ނަހަދާށޭ. އެކަމަކުވެސް މަންމަ އަހަންނަށް ދެމުން ދިޔައީ ބީރު ކަންފަތެއް. އަހަރެންގެ ވާހަކައެއް މަންމައަށް އަޑުއިވޭ ކަމަކަށް ނުވޭ. އަހަންނަކީ މަންމަގެ ދަރިއެއްގެ ގޮތުގަ ގަބޫލުވެސް ކުރާހެނެއް އަހަންނަކަށް ހިޔެއް ނުވޭ. ދުވަސްތައް ހަމަ މިގޮތުގަ ދެމިގެން ދިޔަ. މަންމަގެ އެ އުޅުމަކަށް ބަދަލެއް ނައި. އެ އަނިޔާކުރުން، އެ ގޯނާކުރުންތައް ދުވަހަކަށްވުރެ ދުވަހެއް އިތުރުވަމުން ދިޔަ. އަހަރެންގެ އަމަލުތައް ހުންނަ ގޮތުގެ ސަބަބުން މަންމަޔަށް ޝައްކުވި. އަހަރެން އެ ވާހަކަ މީހެއް ކައިރީ ކިޔާފާނީ. އެހެންވުމުން މަންމަ އަހަންނަށް އިންޒާރު ދެމުން ދިޔަ. އަދި މީގެ އެއްވެސް ވާހަކައެއް އެއްވެސް މީހެއް ކައިރީ ބުނެފިއްޔާ އަހަރެން މަރާލާނެ ކަމުގެ އިންޒާރު ވެސް ދެމުން ދިޔަ. މަންމަގެ އަނިޔާކުރުންތައް ދުވަހަކަށްވުރެ ދުވަހެއް އިތުރުވަމުން ގޮސް، އެންމެ ފަހުން ހައްދު ފަހަނައަޅާ ދަރަޖައަށް ދިޔަ. މީހުނަށް އަޑުއިވޭ ތަންތާގަ މަންމަ އަހަރެން ކައިރީގަ މި ނުލަފާ އަމަލު ހިންގުމަށް ކިޔަން ފެށި. އަދި އަހަރެން ގަދަ ހަދަން ފެށުމުން މަންމަ އަހަރެން އަތުގަ ހިފާ ގަދަކަމުން ގެންދިޔަ. އަދި ގިނަ ދުވަސްދުވަހު ހިލިހިލާ ޖަހާ އަހަރެން ހައްޔަރުކޮށް ބައިންދާ. އަހަރެންގެ ނިކަމެތި ހަށިގަނޑު އެއްވެސް އެހީތެރިކަމެއް ނެތި ކަސްތޮޅު އެޅިފައިވާ ހާލު މަންމަގެ އެ އަނިޔާވެރިކަމާ ކުރިމަތިލަމުން ގެންދިޔަ. އެއްދުވަހު މަންމަ ކަމެއް ކުރަން ބުނުމުން އެކަން އަހަންނަށް ނުކުރެވުމުން މަންމަ އަހަރެން ގައިގަ ތަޅަމުން އަނިޔާ ކުރަމުން ގޮސް އެންމެ ފަހުން އެއްޗަކުން އަހަރެންގެ ބޮލުގަ ޖެހި. ވަގުތުން އަހަރެން ބިންމައްޗަށް ވެއްޓުނު. ރޯމަހެއް ތެޅޭހެން ބިންމަތީގަ، ތަޅުންގަނޑު މަތީގަ އަހަރެން ތެޅުނު. އެދުވަހު އަހަރެން އުއްމީދު ކުރިން މަންމަގެ އެ ހަރު ހިތަށް ކުޑަވެސް ލުއިކަމެއް ލިބި އަހަންނަށް އޯގާވެރިކަމުގެ އަތެއް ދިއްކޮށްލަފާނެ. ނަމަވެސް، އެ މަންމަ އަހަންނަށް ވީ ކީއްތޯ އަހާލުމުގެ ބަދަލުގަ ފަހެއް ބަލާވެސް ނުލާ ދިޔައީ. ދުވަހަކަށްވުރެ ދުވަހެއް މަންމަގެ އަނިޔާކުރުންތައް، ގޯނާކުރުންތައް އިތުރުވަމުން ދިޔަ. ނަމަވެސް، ﷲ އިރާދަ ކުރެއްވީތީ އެއްދުވަހަކު އަހަރެންގެ މަންމަގެ އަނިޔާވެރިކަމުން އަހަރެން މިންޖު ކުރައްވާނެ ގޮތެއް އެކަލާނގެ މެދުވެރި ކުރެއްވި. އެދުވަހު މަންމަ އަހަރެން ގައިގަ ތަޅަމުން އަނިޔާ ކުރަމުން ދަނިކޮށް، މަންމަގެ ރައްޓެއްސަކަށް ގެޔަށް އާދެވުނީ. އެމީހާއަށް އެ މަންޒަރު ފެނުނު. ވަގުތުން އެމީހާ އެދުވަހު ފުލުހުންނަށް ރިޕޯޓް ކުރި. ދުވަހު ކަންތައް ވަމުން ދިޔަ ގޮތުގެ ސަބަބުން އަހަރެންގެ ހިތުގެ ވިންދު އަވަސްވެފަ ހުރި. އަހަންނަށް މި ހުރެވެނީ ކޮންތާކު ބާވައޭ ހިތަށް އެރި. ރިޕޯޓުގެ ސަބަބުން ފުލުހުން މަންމަޔާ އަހަރެން ގެންދިޔަ. ވަކިން ފުލުހުން އަހަންނާ ސުވާލު ކުރި. އަދި ކަންތައް ވީގޮތް ކުރުގޮތަކަށް އަހާ ޑޮކްޓަރަށް ދައްކާ މެޑިކަލް ރިޕޯޓް ހެއްދި. އަދި މި ރިޕޯޓްތަކަށް ބަލާފަ މަންމަ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެންގޮސް ޝަރީއަތަށް މައްސަލަ ފޮނުވި. މަންމަޔަކީ ކިތަންމެ ނުލަފާ ހިތެއް ނެތް، ރަހުމެއް ނެތް މަންމައެއް ވެސް. އެ ހަމަ އަހަރެންގެ މަންމަ. އަހަންނާ އަހަރެންގެ ކޮއްކޮ ބަދަލުވީ ބޮޑުދައިތަމެން ގެޔަށް. ހިތާމަވެރި ދުވަސްތަކަކަށްފަހު ބޮޑުދައިތަ ކައިރީގަ ބޮޑުދައިތަގެ އަޅާލުން ލިބެން ފެށުމުން އަހަންނަށް ހީވީ ޖައްވުގަ އުދުހެވޭހެން. ނަމަވެސް، ކޮންމެ ރެޔަކު ބިރުވެރި ހުވަފެން ފެންނަ ފަދައިން އެ މަންޒަރުތައް ފެންނަމުންދޭ. ސިއްސަ ސިއްސައިގެން ގޮސް ހޭލެވޭ. ރަނގަޅަކަށް ނުނިދޭ. ދުވަސްތައް ފަހަތަވަމުން ގޮސް އެންމެ ފަހުން މަންމަ ހައްޔަރުން ދޫކުރީ. އެއާއެކު މަންމަ އާދޭސް ކުރަން ފެށީ މަންމަ ކައިރިއަށް ދާން. ނަމަވެސް އަހަރެން އެކަމާ އިންކާރު ކުރި. މަންމައަށް ދުވަހަކުވެސް މާފު ނުކުރާނެ ކަމަށް ބުނި. ޚުދު ކޮއްކޮވެސް ބޭނުންވި އެގޮތް މަންމަ ކައިރިއަށް ނުދާން. އުފަން މަންމަ ކަމަކު، މަންމަ ކަމަށް ގަބޫލުކުރާކަށް ބޭނުމެއް ނުވި. އަހަރެންގެ ހަޔާތުގަ ހިތި ތަޖުރިބާތަކެއް ކޮށްފިން. އެއީ ހިތި ތަޖުރިބާތަކެއް. ހަނދާނުން ދުވަހަކުވެސް ފޮހެލެވިގެން ދާނެ ދުވަސްތަކެއް ނޫން. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހެއްގަ އަނެއްކާވެސް އަޅުގަނޑުމެން މި އަޑުއެހީ ހަމަ ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލި ކަހަލަ އަހާލަން ވަރަށް އުނދަގޫ ވާހަކައެއް. އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހުރި ކަންކަން ހަގީގަތް. އާދެ، ދުނިޔޭގެ ތަފާސް ހިސާބުތައް ދައްކާ ގޮތުން 30% ކުޑަކުދިންނަށް ޖިންސީ އަނިޔާ ލިބެމުންދަނީ ސީދާ އާއިލާގެ މެމްބަރުންގެ ފަރާތުން. 60% ކުޑަކުދިންނަށް ޖިންސީ އަނިޔާ ލިބެމުންދަނީ އާއިލާތަކުން އިތުބާރު ކުރާ މީހުންގެ ފަރާތުން. އެހެންވީމަ ހިތުގެ އެންމެ ފުންމިނުން މިކަންކަމާމެދު އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު، ކޮންމެ ރެޔަކު، އާދެ، ކޮންމެ ހިނދަކު ވިސްނާ ފިކުރު ކުރަން އެބަޖެހޭ. މިހާ ހިސާބުން އަޅުގަނޑު އަނެއްކާވެސް ބޭފުޅަކާ ބައްދަލުކޮށްލާނަން. އާދެ، އެއީ އާކް، ކުޑަކުދިންގެ ހައްގުތަކާ ބެހޭގޮތުން މަސައްކަތް ކުރާ ޖަމިއްޔާއެއް. އާދެ، މި ޖަމިއްޔާގެ އެޑްވޮކަސީ އެންޑް އައުޓްރީޗް މެނޭޖަރ މުރުތަޟާ މޫސާ ޕްރޮގްރާމް ފަރާތުން މަރުޙަބާއާ ހެޔޮއެދުންތައް ދަންނަވާލަން. އިނގޭތޯ؟ އާދެ، މިރޭގެ ދެން މި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ހާދިސާތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު ތަކުރާރު ކުރައްވާ ލަފްޒެއްގެ އެބަ ހިތަށް އާދޭ. ހޭލުންތެރިކަން. ހޭލުންތެރިކަން ތި މާނަ ކުރައްވަނީ ކިހިނެއްތޯ؟ ކޮން ބަޔަކަށް ކިހިނެއް ލިބެންޖެހޭ ހޭލުންތެރިކަމެއްތޯ؟ މީގެ އެބައުޅޭ އިނގޭތޯ ވަރަށް ތަފާތު މި ހަތަރު އަނެއް ކެޓަގަރީއެއް. ފުރަތަމަ ގްރޫޕަކީ މި ބެލެނިވެރިން. ބެލެނިވެރިންގެ ހޭލުންތެރިކަން ވަރަށް ބޮޑަށް އެބަ އިތުރުވާންޖެހޭ. ދެން ބައެއް ފަހަރަށް އަޅުމެންނަށް ފެންނަނީ މި ބެލެނިވެރިންނަށް މި އެބަ ގަބޫލު ކުރެވޭ ކަންނޭނގެ މި އަނިޔާ ކޮށްގެނޭ ކުދިންނަށް މިސާލަކަށް ރަނގަޅު ނަތީޖާއެއް ހޯދާދެވޭނެ އިނގޭތޯ. ދެން ދެވަނަ ގްރޫޕަކީ މި އަނެއް ކުދިން، ކުދިން ވެސް އުމުރާ ގުޅޭ ގޮތުން އެބަ ޖެހޭ ކަންނޭނގެ މިކަހަލަ ކަންތައްތަކަށް ހޭލުންތެރި ކުރުވަން. ދެން މީގެ އިތުރުން މި ކުދިން އަނެއް ވަރަށް ބޮޑު ބައެއް މި އަނެއް ހޭދަކުރަނީ ސްކޫލްތަކުގަ. އެހެން އަޅުގަނޑަށް ހީވަނީ ޓީޗަރުން ވެސް މި ކަންތައްތަކަށް ހޭލުންތެރިކަން އިތުރު ކުރުމަކީ ވަރަށް ބޮޑު ކަމެއް، ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. ދެން ހަތަރުވަނަ ގްރޫޕަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ ދައުލަތުގެ އިދާރާތަކާ އަދި އޭގެ އިތުރަށް މި ކައުންސިލް ކަހަލަ ރަށްރަށުގަ، ރަށު ފެންވަރުގަ ވެސް ހަރަކާތްތެރިވާ މި ސަރުކާރުގެ އޮފިޝަލުންގެ ހޭލުންތެރިކަން ވެސް ވަރަށް ބޮޑަށް އެބަ އިތުރުވާންޖެހޭ ކަންނޭނގެ މި ކަހަލަ ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ. މިފަދަ ކަންކަން ހިނގާކަން ދެނެގަންނާނީ ކިހިނެއްތޯ؟ މިފަދަ ކަންތައްތައް ހިނގާކަން ދެނެގަނެވޭނެ ސައިންސްތަކެއް އެބަހުރޭ. މިސާލަކަށް މި ސައިންޓިފިކަލީ އެބަހުރޭ ކަންނޭނގެ މިހާރުވެސް މި ޖިންސީ ޝިކާރައަކަށް ވާ ކުއްޖެއްގެ މި ފަރާތުން އަންނާނެ ސައިންސްތަކެއް. އެކަހަލަ ސައިންސްތައް މި ދެނެގަތުން ވަރަށް މުހިއްމު ކަންނޭނގެ ބެލެނިވެރިން ވެސް އަދި އޭގެ އިތުރަށް މި ހަމަ ޓީޗަރުން ވެސް އިނގޭތޯ. މިސާލަކަށް މިކަހަލަ ސައިންސްތައް އައިސްދާނެ ދެ ގޮތަކަށް. އެއްވައްތަރަކީ ސީދާކޮށް ބުނުން އިނގޭތޯ. މިސާލަކަށް ކުއްޖަކު އައިސް އެ ކުއްޖަކަށް މިކަހަލަ އަނިޔާތަކެއް އެބަ ލިބޭ ބުނުން. ދެން ދެވަނަ ވައްތަރަކީ އިންޑައިރެކްޓްކޮށް މި ނޫނީ ނުސީދާ ގޮތުން ފެންނަން ހުންނަ ނިޝާންތައް. މިސާލަކަށް ދަންނަވަންޏާމުން މި ކުއްޖާގެ ގައިގަ މި ނޫފައިގަނެފަ ހުރުން ނުވަތަ މި ތަންތަން ހަލާކުވެފަ ހުރުން. އަދި ވަކިން ހާއްސަކޮށް އެއީ ކިހިނެއް ވެގެން ވީ ކަމެއް ކަމަށް އެ ކުއްޖާ ދޭ މި ބުނާ ސަބަބުތަކާ އެ ކަންތައްތަކާ ގުޅުމެއް ނެތްކަމަށް ވަންޏާ، އެއީ ހަމަ ވަރަށް، ވަރަށް ބޮޑު މި ނިޝާނެއް އެ ކުއްޖާއަށް އެ ކަހަލަ އަނިޔާއެއް އެބަ ލިބެމުން ދާ ކަމުގެ. އާދެ، އަޅުގަނޑު ދެން މިހާ ހިސާބުން މި އޯޑިއަންސް ސުވާލެއް ހަމަ ދަންނަވާލާނަން އިނގޭތޯ. އެއީ ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީގެ ފަރާތުން އާމިނަތު ލީނާ އަދި. އާދެ، އަޅުގަނޑު ސުވާލަކީ ހަމަ މި ދުނިޔޭގެ ބައެއް ތަންތަނުގަ އެބަހުރޭ މިސާލަކަށް މިކަހަލަ ކަންތައްތަކުގަ ހަމައެކަނި އަމަލު ހިންގާ މީހާޔަށް އަދަބު ދިނުމުގެ ބަދަލުގަ އިހުމާލުވާ ފަރާތްތައް ވެސް އެއީ މީގަ ވަރަށް ބޮޑަށް އިސްކަން ދެވޭ ފަރާތެއް. އެކަމް ރާއްޖޭގަ އަޅުގަނޑު ހިތުން އަދި އެކަހަލަ ގޮތަކަށް ނޫން ކަންނޭނގެ ގިނަ ފަހަރަށް އެކަން ކުރާ މީހާ މެދު ފިޔަވަޅު އެޅުމެއް މި އޮންނަނީ. އެކަމް އެކަން ވެސް ބައެއް ފަހަރަށް ބައެއް ބޭފުޅުންގެ ވާހަކަފުޅުތަކުން އެ ފާހަގަ ކުރެވެނީ އެންމެ ރަނގަޅަށް ދާކަމަށް އެހާ ފަސޭހައެއް ނޫނޭ. ކިހިނެއްތޯ ދެކެވަޑައިގަންނަވަނީ؟ އިހުމާލުވުން ދެން ވަރަށް އުނދަގޫވާނެ ދެއްތޯ މިހާރު މުއައްސަސާއަކުން އިހުމާލުވީތޯ، ނޫނީ ޓީޗަރު އިހުމާލުވީތޯ. ޓީޗަރަށް މިސާލަކަށް އެ ނިޝާންތައް ފެނިހުރެ ގަސްތުގަ ޓީޗަރު މި އެކަން ނާންގާ ހުރީތޯ. ދެން މި ސައުދީއާސް ފާހަގަކުރެވިފަ ދެން މިހާރު ގާނޫނުގެ ދަށުން އެބަ އަންގަން ޖެހޭ. އަދި ނާންގާ ހުރެއްޖިޔާމުން އެކަމާ ދޭތެރޭގަ އެބަ ފިޔަވަޅު ވެސް އެޅޭ. ދެން ހަމަ އެއާއެކީގަ މި އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް އެކަލަ ނަގާ ނުގަނެވެނީހެން މީ ކިހާ ބޮޑު ކަމެއްކަން. އެއީ ކަންނޭނގެ މި މައްސަލައަކީ. ގަސްތުގަ އިހުމާލުވުމަށްވުރެން ބޮޑަށް. ދެން ހަމަ އެއާއެކީގަ އާއިލާ ތެރެއިން މިކަހަލަ މައްސަލައެއް ދިމާވާނަމަ، އެއްކަލަ އެ އޮންނަ ގާތްކަމެއްގެ ސަބަބުން އެ ގުޅުމަށް ބުރޫ އަރާފާނެތީވެ އެކަން ފޮރުވައިގެން ހުރުން. ނޫނިއްޔާމުން އެ ބޭނުން ނުވަނީ އެ ގޭގެ އެ ކަމުގެ ތެރެއަށް ވަންނަން. އެއީ ޕްރައިވެޓް އިޝޫއެއް ގޮތަށް ދެކެނީ. އެކަހަލަ މައްސަލަ ކަންނޭނގެ މި އުޅެނީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މުރުތަޟާ، ލީނާ ދެބޭފުޅުންނަށް ވެސް އިނގޭތޯ. އާދެ، މި ރަމަޟާން މަސް ފެށެން ވަރަށް ކައިރިވެފަ އޮއްވާ ރާއްޖެ ވަޑައިގެންނެވި ބޭރުގެ މުފްތީއެއް. އޭނަ ވިދާޅުވެފަ ވަނީ، ދިވެހިރާއްޖެ މީ ދުނިޔެމަތީގެ ސުވަރުގެ ނޫން ހެއްޔޭ؟ މިތަނަށް އަންނަން ބޮޑު އަގުގެ ޓިކެޓް ނަގައިން ކިތައް މީހުންހޭ އަންނަނީ؟ ދިވެހިން އުފަލެއް ނުވޭހޭ؟ މިތަނުގަ ހިތްހަމަޖެހިގެން ރީތިކޮށް އުޅެންވީ ނޫން ހެއްޔޭ؟ އަޅުގަނޑު ހިތުން މިރޭގެ މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ބަލާއިރު، މިކަހަލަ ވާހަކަތަކަށް ވެސް އެބަޖެހޭ ވިސްނާލަން. އާދެ، އެ ހިތްގައިމު އުފާވެރި ނިޢުމަތުގަ އުޅޭ އިރު، އެކަމަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ރަނގަޅު ކުރަންޖެހޭ އެތައް ކަމެއް މިރޭވެސް ފެނިގެން މިދިޔައީ. އެހެންވީމަ، މި ކަންކަމާމެދު ހިތުގެ އެންމެ ފުންމިނުން ވިސްނުން އެއީ މި ޕްރޮގްރާމުގެ މަޤްޞަދަކީ. އެހެންވީމަ، މިރޭގެ މި ޕްރޮގްރާމުގަ މިގެނެސްދެވުނު ކަންތައްތައް އިތުރަށް އިތުރުވިޔަ ނުދީ، ޙައްލު ކުރެވޭތޯ، މިފަދަ މައްސަލަތައް އަޅުގަނޑުމެންގެ ތެރެއިން މަދުކުރެވޭތޯ، ހިތުގެ އެންމެ ފުންމިނުން އަޅުގަނޑުމެން ވިސްނަން. ތިޔަ އެންމެ ބޭފުޅުންނަށް ދަޢުވަތު އަރުވަމުން، މިހާ ހިސާބުން މި ޕްރޮގްރާމް އަޅުގަނޑު ނިންމާލާނަން. ޕްރޮގްރާމް ނިންމާ ލަވައިން. ޕްރޮގްރާމް ބެއްލެވީތީ ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ފަށްފަށުން ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. އުފަލާއެކީ ދުނިޔޭގަ ދިރިހުރުމީ ވަކި މީހެއް ވަކި ނަސްލެއް އޮތްކަމެއް ނޫން. ދުޅަހެޔޮކަމާ ޒީނަތްތެރިކަން ލިބިގެން މިނިވަންކަން ލިބިދިނުން މީ ޙައްޤެއް މީ. ހިތްއެދޭ ކުއްޖެއް ފެނުމުން ބަލާ، ޙާޞިލް ކުރެޔޭ ހުވަފެންތައް ދައްކާ. ދިރިއުޅެން ފެށުމާ.